అందరికీ నమస్తే. ఈరోజు మన ఆశ్రమంలో అన్నదాన కార్యక్రమం నిర్వహిస్తున్న ఉమాదేవి మేడం గారు, భర్త సాయి ప్రసాద్ గారు, ఆయన జ్ఞాపకార్థ సంవత్సరం పూర్తి సందర్భంగా ఇక్కడ మన ఆశ్రమంలో అన్నదాన కార్యక్రమం నిర్వహించారు. ఆయన ఆత్మకు శాంతి చేకూరాలని వాళ్ళ తరఫున, తాత వాళ్ళ తరఫున మనస్ఫూర్తిగా దేవుని ప్రార్థిస్తున్నాం. అలాగే మేడం, మీకు దేవుడు ఆ ధైర్యాన్ని అన్ని ప్రసాదించాలని మనస్ఫూర్తిగా కోరుకుంటున్నాము. మీరు మీ కుటుంబ సభ్యులు కూడా ఆరోగ్యాలతో అష్టైశ్వర్యాలు సుఖ సంతోషాలతో ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాము. అలాగే ఇక్కడ భోజనాలు కూడా ఏమేమి ఏర్పాటు చేశారో ఒకసారి చూద్దాము. చికెన్, వైట్ రైస్, ఎగ్, అరటిపండ్లు, కూల్ డ్రింక్స్ ఎక్కురామా. అలాగే కూల్ డ్రింక్స్ కూడా ఏర్పాటు చేశారు. సో మచ్ మేడం.